ประเพณีกิ๋นสลาก ประเพณีกิ๋นสลากมันก็มีทุกปี๋อะ วันนี้วันเดียว ก็ทำหื้อปู่ย่าต๋ายายหมด หมดปี้หมดน้องนั่นแหละ ทำหื้อป้อหื้อแม่ เตวบุตรบรรดา เจ้าตี้เจ้าตาง เจ้ากรรมนายเวร เทพบุตรบรรดาปี้น้องตี้ต๋ายไปแล้วอะ มีทุกอย่าง ผลหมากรากไม้ ของคบของกิ๋น เออ ห่อข้าวห่อน้ำ มีหมดอะทุกอย่าง เขียนเส้น เขียนเส้นแล้วก็หื้อตุ๊เจ้า ตุ๊เจ้าอ่าน ตานไปหาใผหาใผเนี่ย ตานไปหื้อปี้หื้อน้องหื้อใผก็หื้อตุ๊เจ้าเป๋นคนอ่าน แล้วก็หยาดน้ำ ประกาศหาวิญญาณหื้อมาฮับเอาของกิ๋นของตาน เออ เพราะว่าประเพณีกิ๋นสลากนี่ เพราะว่าเขาจะเป่า เขาจะป่อยผีต๋ายเก่าต๋ายเมิน ตกนรกน้ำไหม้ ก็จะป่อยมาฮับของกิ๋นของตาน เฮาอยู่ตังหลัง เฮาก็ตานไปหื้อเขา